اللهم آمين. الحمد لله. الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. ربنا اغفر لنا ذنوبنا، آبائنا وأمهاتنا ولأستاذنا ولشيخنا ولمشايخنا ولأحبابنا ولأزواجنا ولمن له حق علينا ولجميع أمة محمد صلى الله عليه وسلم. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম নবীজির খিদমতো নিয়া পৌঁছাই দেও আল্লাহ। তামাম আম্বিয়া কেরাম, আউলিয়া কেরামর রুহে পাকো ই মাহফিলর সওয়াব পৌঁছাই দেও। খাস করি মার বংশর, বাবার বংশর, দাদা দাদি, নানা নানি, হউর হড়ির বংশর তামাম মুর্দেগানরে মাফ করি দেও। আমার মতো জনম দুঃখী এতিম অকলর কবরবাসী মাই বাবার কবররে জান্নাতর বাগান বানাই দেও। ইয়া আল্লাহ, ভিক্ষা চাইয়ার সারাটা জীবন গুনাহ করিয়া নিজর জিন্দেগি বরবাদ করিলাইছি রে মাওলা। আমরার গুনার কারণে ই জমিনো আইজ তুমি আল্লায় গজব দিতে পারো। আমরা একে অন্যে সাক্ষী রাখিয়া তওবা করি, আর আমরা জীবনে গুনাহ করতাম নায়। রহমতুল্লিল আলামিনর খাতিরে আমরারে মাফ করি দেও। আল্লাহ, বাকি জিন্দেগি খান আমরারে তুমার গুলামির মাঝে কাটাইবার তৌফিক দেও। ইয়া আল্লাহ, সারাটা জীবন মৌলানা মিয়া সাব মুসলমান নাম লাগাইয়া মৌতর ঘাটো আমরারে বেঈমান কাফির বানাই মারিও না। আমরারে মৌতর পরীক্ষা খানো সাহায্য করিও মাওলা। রহমতুল্লিল আলামিনর চেহারা দেখাইয়া আমরারে জমিন তনে বিদায় করিও। মরি যাওয়ার বাদে নেকি দি ইয়াদ করনেওয়ালা জমিনো বাকি রাখিও। খাস করি আমরার বিমারি অকলরে তুমার কুদরতি দাওয়াখানা তনে শিফা দেও। আল্লাহ, দেশে বিদেশে বাড়িয়ে ঘরে মেডিকেলর সিটে বহুত বিমারি অকল আছইন মাওলা। তুমার বন্দা বান্দি অকলরে তুমার কুদরতর দাওয়াখানা তনে শিফায়ে আজিলা এনায়েত ফরমাও। রব্বুল আলামিন, গজবরে জমিন তনে দূর করিয়া উঠাইয়া রহমত বরকত নাজিল করো রে বা মাওলা। তুমি নু তুমার হাবিবরে ওয়াদা দিছো, তুমার হাবিবর খাতিরে তুমি জমিনো আম গজব দিতায় নায়। ভিক্ষা চাইয়ার মাওলা, তুমার হাবিবর ওয়াস্তা দিয়া ই জমিন তনে গজবরে দূর করিয়া দেও। রহমত বরকত নাজিল করো, জমিনরে শান্তি করি দেও। রব্বুল আলামিন, ও দয়াল মাওলা, সারা দুনিয়ার মুমিন মুসলমান অকলরে তুমার দয়া দিয়া হেফাজত ফরমাও। আয় আল্লাহ, ইসলাম আর মুসলমানর ভুলরে ভালা করি দেও। শাহজালাল, শাহপরান সহ দুনিয়ার তামাম ওলি আল্লাহ অকলর দরবারো ই মাহফিলর সওয়াব পৌঁছাইয়া দেও। খাস করি পীর মুর্শিদ ফুলতলি সাব কিবলার দরবারো ই মাহফিলর সওয়াব পৌঁছাইয়া দেও। তুমার ওলির ঋণ জীবনে শোধ করতাম পারতাম নায়। তুমার ওলির উসিলায় লক্ষ কোটি মানুষ কুরআন শরীফ শুদ্ধ করি পড়ার সুযোগ পাইছে রে। আল্লাহ, তুমার ওলির রুহে পাকো ই মাহফিল তনে কোটি কোটি গুণ সওয়াব বাড়াইয়া নিয়া পৌঁছাইয়া দেও। আমার গুনার কারণে ই মুবারক মাহফিলর দুয়ারে খালি আতে ফিরত দিও না। ই মাহফিল তনে কুনু মানুষরে খালি আতে বিদায় দিও না। বারে বারে আমরারে মক্কা মদিনার মকবুল জিয়ারত নসিব ফরমাও। এই মুহূর্তে তুমার বন্দা বান্দি অকলর দিলর মাঝে নেক আশা আছে, আল্লাহ তামামরে জায়েজ বানাবার পুরা করি দেও। فالله خير حافظا وهو أرحم الراحمين. بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين. আল্লাহ, প্রত্যেক দিন পত্রিকা আতো লইলে খালি অ্যাক্সিডেন্ট আর অ্যাক্সিডেন্ট। আল্লাহ, আমরা কেউরে গাড়ির নিচে ফালাইয়া, আগ্নিত ফালাইয়া, পানিত ফালাইয়া মারিও না, কারেন্টর গ্যাসর চুলাত লাগাইয়া মারিও না। বিপদ আপদে তুমার দয়া দিয়া তুমি আল্লাহ হেফাজতে রাখিও। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين بحق لا إله إلا الله محمد رسول الله. অন্য কয়জন মুসলমান?